Dibrugarh Police khan pra Dylan Nagar South East State area te magazines, ammunition aro explosive khan huge catch te dhurishe. Police khan pra secret jankari te ekta search operation launch kurishe. Sunday rati te kute tai khan duita Chinese grenade, duita AK series rifle magazines, duita TDC switches, 12 live bullets aro plastic bag te ekta pistol silencer paishe Tea Garden area te. SP Shwetnak Mishra state kurishe ki few ammunitions to sal 1993 manufacture laga mark thakishe koi kena. Etu case te further investigation jai ase etia. যোৱা কালি ৰাতি আমি এটা secret input পাইছিলোঁ যে south Jalan নগৰ তাতে বাগানত কিবা আৰ্মছ এমিউনিশ্যন আছে। তো সেই মৰ্মে আমাৰ এটা যুটীয়া টীম, ডিব্ৰুগড় পুলিচ থানা আৰু CRPF, তেওঁলোকে লগত গৈ এটা চাৰ্চ অপাৰেশ্যন কৰিলে। এইটো অপাৰেশ্যন পিছত দুটা AK চিৰিজৰ মেগাজিন, 12 ৰাউণ্ড গুলী আৰু কিছুমান গ্ৰেনেড আৰু টাইমাৰ ডিভাইচ সেইটো পোৱা গৈছে। আৰু আমাৰ তদন্ত এতিয়া চলি আছে যে সেইটো কেনেকে তাত পালে। ছাৰ, ফুটি যোৱা অৱস্থাত আছিল নে পৰি আছিল? পৰি আছিলে নে এইটো পেকেট। আটক এতিয়ালৈকে কৰা নাই, কিন্তু আমি তাতে যি বাগানৰ কৰ্মচাৰী আছে, ৱৰ্কাৰ আছে, তেওঁলোকক সুধি আছোঁ যে তেওঁলোকে কিবা চাইছিলে নে নাই। কি বুলি ভাবে ছাৰ, কেনেকে কোনে থৈ যাব পাৰে? যি এমিউনিশ্যন আছে সেইটো পুৰণা, 93 year, I mean 1993 যি মাৰ্কিং আছে, তো সেই মতে আমি গম পাইছোঁ যে এইটো পুৰণা এমিউনিশ্যন আছে। বাকী আমাৰ তদন্ত চলি আছে।